ไกลๆ เนี่ย ยายอยากลงตอนไหน หวัดดีจ้า พี่น้อง มา มาจ้า มากินอิหยังก็ ไก่ CFC แล้วก็อิหยังก็ลูก พิซซ่า มา มาจ้าพี่น้อง เออ ลูกสาว หลานสาว เลี้ยง หลานสาวเลี้ยง หลานสาวอยู่เกาหลีจ้ะพี่น้อง ส่งเงินมาให้ซื้อเลี้ยงหลาน หลาน ไอ้น็อตไอ้ภูมิ ไอ้น็อตไอ้ภูมิมาสั่น มากิน มานี่ มากินนำกันเด้อจ้า พี่น้อง มา มา สบายดีสุผู้สุคนเด้อจ้า ทั้งใกล้ทั้งไกล ทั้งต่างประเทศ สปป.ลาว เมืองไทยเฮาจ้า พี่น้อง มา มาแซ่บนำกันจ้ะพี่น้อง หลานสาวฝากเงินมาเลี้ยง ซื้อเลี้ยงหลานชายสองอ้าย ไอ้น็อตไอ้ภูมิจ้า ยายก็ได้กินนำ มาจ้าพี่น้อง มากินนำกันจ้า ฝากกดไลค์กดแชร์กดติดตามยายต้อมชุมแพแซ่บบ้านๆ นี่เด้อจ้า อยู่เกาหลีอะ แม่นิด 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 หลานสาว ยายต้อม แม่นิด มาค่ะพี่น้อง มา มาแซ่บนำกันเด้อจ้า มันยังบ่ขาดเลย โอ้ ฉีกให้ขาดลูก อันนี้ลูก นี่ตาฉีกให้ เอามาทำค่ะ เออ อันนี้ก็ฮ้อนคักโพดติลูก โอ้ย ฮ้อนแท้ อันนี้มันยังไง จะเอาอันนี้ เอาปีกเดียว เอา ลูกเฟรนช์ฟรายดิ เฟรนช์ฟรายก็นั่งอยู่นี่เด้อลูก ไหน กินอันนี้ก่อน ไม่กินเฟรนช์ฟรายลูก กินอันนี้ก่อน มา มาพี่น้องเอ้ย แซ่บๆ นำลูกนำหลาน นำยายต้อมเด้อจ้า ฮะ มันฮ้อนอยู่จ้า มา มาจ้า ฮ้อนหลายบ่ลูก จักคำ มาแม่ โอ้ย แม่ มาลามา ฝากมาให้หลานชายเพิ่น หลายๆ คนแซ่บเร็ว ฝากเงินมาซื้อเลี้ยงหลานชายจ้ะ หลานสาวฝากมาจากเกาหลีพุ้นน่ะพี่น้อง ขอให้เจริญเจริญเด้อ นิดเอ้ย ขอให้ร่ำรวยร่ำรวย สุขภาพแข็งแรง ขอบคุณลูก เอ้า อยู่ดีสบาย ขอบคุณ อยู่มั่นขวัญยืน ร่ำรวย มั่งมีศรีสุขเด้ออีหล่าเอ้ย เออ ขึ้นให้ ยก ลูกมันๆ ดาวขึ้นเลย ขึ้นเลย ขึ้นเลย ได้หลายกว่าเก่าเด้อ นิดเอ้ย อายุยืนเป็นสุข ไอ้หน้าหมูอิ่มแล้วแหละ บ่มีอุปสรรคอันใดมากีดกั้น ขอให้หลั่งไหลมาเทมาที่หน้าเด้อ ทรัพย์สินเงินทองก็ได้อีหล่า สุขภาพแข็งแรงนำเด้อหล่าเด้อ คลิปนี้ยายต้อมก็ขอฝากไว้ส่ำนี้เด้อจ้า พี่น้อง คลิปหน้าพ้อกันใหม่จ้า กินเลยล่ะ กินเลย มานะคะ มาพี่บอล แซ่บบ่ตา แซ่บบ่ ย่านกล้องหลาน หลานจะหลายพี่น้องเอ้ย แซ่บบ่ตา สวัสดีครับ มากินไก่ KFC กับไอ้พิซซ่านำยายต้อม แซ่บบ้านๆ ยายต้อมชุมแพเด้อน่ะ มา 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 แซ่บเหมือนกัน เนี่ย แซ่บ แซ่บ กินกับลูกกับหลานเนี่ย มา กินข้าว กินข้าวกับตำบักกอนำเด้อพี่น้อง ตำบักกอนไก่ KFC น่ะ ไก่ KFC แซ่บหลาย แซ่บ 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 อร่อย ปีกก่อน มา ไป ไป กินนำกันหลายคนพี่น้อง เอาไปปีกก่อน ไอ้ดาวก็ออกกล้อง มา ไอ้ดาว อย่ามานั่ง ย่านกล้อง หลานสาวก็บ่กล้าเข้ากล้อง นี่แหละ